15 నిమిషాలు లేట్ వచ్చారు ట్యూషన్కి. ఒక్కని కూడా చదువుకుందామని ఇంట్రెస్ట్ లేదు. ఎట్లా స్కూల్లో లేవు కదా, ట్యూషన్ అయినా చదవచ్చు కదా మంచిగా వచ్చి. నేను వచ్చిన హోంవర్క్ చేసి రైట్ అక్క. నేను వచ్చినాక టైంకి కూర్చో అన్న కూర్చో. నీకేం రాసుకురమ్మని చెప్పినే? ఏం రాసుకుని రమ్మని చెప్పినా? మరి ఏం రాయలే? ఎందుకు రాయలే? నీకేమి ఇచ్చిన రేపు? మ్యాథ్స్ టేబుల్స్. ఇన్నేనా నేను నీకు ఇచ్చిన హోంవర్క్? ఏం చేస్తున్నావురా పొద్దున్న నుంచి ఇంటి దగ్గర? తిని వండుకుంటున్నావా? స్కూల్ లేదు కదా ఎట్లాగో మరి? 5 నిమిషాలు అక్క అడుగుతుంది. కూర్చో అని చెప్పు, నాకు ఆన్సర్ చెప్పు. ఏం చేస్తున్నావు? నీకు ఇన్ని సమ్స్ ఇచ్చిందా హోంవర్క్? చెప్పు. ఇది చెప్పు. ఆ తలకట్టు దీర్ఘం చెప్పు. చెప్పు. ఆ తలకట్టు దీర్ఘం చెప్పు. ఆ తలకట్టు ఆ దీర్ఘం ఈ గుడి గుడి దీర్ఘం ఊ కొమ్ము దీర్ఘం యూ మూత్వం ఏందిరా నిన్ను ఆ తలకట్టు తీసుకురమ్మంటే ఏమో దీర్ఘాలు తీస్తున్నావు? డాన్స్ నేర్చుకొని వచ్చినావా ఏంటి? సరేగా నువ్వురా. నువ్వేం రాసినావు? కాకా కిక్కి చెప్పు. కాకా కిక్కి కుక్కు కెక్కే కై కొక్కు. ఈడ నిల్చో. రాంగ్ పోయిందక్క. కొట్టు కొట్టగా వాష్రూమ్ పోదాం. వాష్రూమ్ అడుగుదామా? వాష్రూమ్ అడిగి వాష్రూమ్ పోదాం. నేను ఒక ప్లాన్ చెప్తా, సరేనా? పోదాం. అందరికి ఒకటేసారా? 2 minutes బ్రేక్. 2 minutes రావాలి. వారా అసలైన స్టూడెంట్ అంటే చదువు బిడ్డ. దీనమ్మ ఏంద్రా ఇది? ట్యూషన్ టార్చర్ అయిపోయింది కాకి. అక్కని ఏదో ఒకటి చేద్దామా? నా దగ్గర ఒక మంచి ప్లాన్ ఉంది. అది చేస్తే అక్క పడుకుంటది, దాని తర్వాత ట్యూషన్ లేదని ఇంటికి పంపిస్తుంది. ఇక ట్యూషనే పెట్టదు. చేద్దామా? రెడీ కదా? డన్ గా అందరికి. ఒక కెమికల్ తయారు చేస్తున్నాం. ఒక కెమికల్ ఉంటుంది సార్. ఈ దెబ్బతో ఎందుకంటన్నా మా మమ్మీకి ఫోన్ చేసి చదవమంటారు. ఏం చదవాలన్నా పొందా మా మామేమో నన్ను కోతాడు. ఇగో చెంటి అన్న, అక్క 2 నిమిషాలు లేట్ వస్తే 2 నిమిషాలు గోడ కూర్చోపిస్తుంది. అందుకని జుట్టు కూడా కట్ చేయించుకున్నా. అవునా అన్న? ఊకే అక్క నన్ను 15 టేబుల్ అడుగుతుంది. ఏమన్నా అవసరమా మనకి? ఎప్పుడు సాంగ్ అవుతుంది. ఎట్లా నేసి అక్కడ అయితే చెప్పేద్దాం. సూపర్ ఉందా నన్ను ప్లాన్. ముందు స్కూల్స్ ఆన్లైన్ క్లాసులు విని మంచిగా సాయంత్రం ఆడుకుంటుండే. ఇప్పుడేమో మా మమ్మీ దాన్ని చూసి ట్యూషన్కి పంపిస్తుంది. ఆ ట్యూషన్ నాకేమో హిందీ తెలుగు అని ఏదో అంటుంది. నా వల్ల కాదన్న. అన్న చెంటి అన్న లేపేద్దాం అక్కని. లేపేద్దాం. అసలే నాకు ట్యూషన్ ఇష్టం లేదు. మీరు వస్తురని మా అమ్మ పంపిస్తుంది. ఎట్లయినా లేపాను కానీ నన్ను ఇన్వాల్వ్ చేయకండి.
సూపర్ ఉంది. అరే ఇలాంటి జ్యూస్ నేను నా జీవితంలో తాగలేదు. సూపర్ ఉంది. నువ్వు తాగేసావా? ఏమైందిరా? మా జ్యూస్ అయితే మస్తు ఉంది. అరే రేవంత్ ఆడుకున్నాం పారా. అరే రేవంత్ పారా. రేవంత్ రేవంత్ అందరు ఇంత సైలెంట్ గా రాసుకుంటారు. అరే ఏమైందిరా ఇట్లా మారిపోయారు మీరు? సరే రాదు మీకు దండం, ఇంకోసారి ఇప్పటి నుంచి ట్యూషన్ చెప్పా. మీరు వద్దు, మీ ట్యూషన్ వద్దు, ఇంక ఎంజాయ్ ఇంటికి వర్రి. మీరు నా ఛానల్ని లైక్ చేయకపోతే మిమ్మల్ని జాంబీలకు మార్చి చంపేస్తా. ఇప్పుడు మీరు కానా అక్క సబ్స్క్రైబ్ చెయ్యకపోతే మిమ్మల్ని జాంబీ లెక్క మార్చి చంపేస్తా. లైక్ చేయండి. గంటని కొట్టండి, లేకపోతే మిమ్మల్ని కూడా జాంబీ లాగా మార్చేస్తా. మరిన్ని వీడియో కోసం మన ఛానల్ని చూస్తూనే ఉండండి. దారెడ్డి ప్రణయ. అట్లాగే షేర్ చేయండి.